쭈굴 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 맨날 쭈굴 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 난 쭈굴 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 흐이 미안합니다 깜빡했어요 변기 뚜껑을 열고 오징을 못 내놔니 다음에는 꼭 앉아서 누겠습니다 흐이 흐이 아이고 미안합니다 양말을 뒤집어 하하핳 바대로 해놓은 거 미안합니다 어? 아이고 드라마 보내지 몰랐어요 소름이 나오는 경기가 있나해서 저도 모르게 채널 들렸습니다 미안합니다 이렇게 쭈굴이로 삽니다 쭈굴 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 아휴 맨날 쭈굴이 쭈굴 쭈굴 난 쭈구리 쭈굴 쭈굴 흐이 전 전화하고 왔는데 전화 좀 받겠습니다 오 못나가지 기대할 거 기대해 우리 부인 알잖아 엄청 기싸 아 아니에요 욕한 거 아닙니다 그냥 기운이 좋다고 한 겁니다 어 그래 다음 달이나 보자고 이번 달은 망했지 쭈굴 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 아휴 난 쭈굴이 쭈굴 쭈굴 맨날 쭈굴이 쭈굴 쭈굴 난 쭈굴이 쭈굴 쭈굴 흐이